సో ఫ్రెండ్స్ డెమో చూసారు కదా. ఈ సాంగ్ ట్రెండింగ్లో ఉంది. ఎక్కడ చూసినా ఇదే సాంగ్ ఉంది. డీజే సాంగ్ సూపర్ వచ్చింది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయకుండా వెళ్ళిపోకండి. అండ్ ఒక కామెంట్ కూడా తప్పకుండా చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ వీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో సూపర్ అంటే సూపర్గా వచ్చింది వీడియో. కంపల్సరీగా లైక్ కొట్టండి. టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఫ్రెండ్స్ ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్ ఇప్పుడు ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ 4 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి దానికి ఒక్కటే ప్రాసెస్ ఉంటుంది కంప్లీట్గా. ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర పేస్ట్ వేసుకోండి. మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫొటోస్ పేస్ట్ వేసి ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. సో ఇలా టైమింగ్ చెప్తా, టైమింగ్ వరకు యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసుకొని మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. సో ఇలా ఇక్కడ వరకు యాడ్ చేసుకోవాలి. సో ముందుగా ఈ ఫోటో వరకు యాడ్ చేసి సో ఇక్కడ 4 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ ఇప్పుడు మధ్యలో ఈ ఫొటోస్ మొత్తం గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇక్కడ నుంచి 10 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ వేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫొటోస్ పేస్ట్ వేసి ఒక ఫోటో వదిలేసి 2 ఫొటోస్ పేస్ట్, ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్ పేస్ట్. సో ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ ఇక్కడ ఒక ఫోటో వదిలేసేయండి. సో 2 ఫొటోస్ వదిలేసి మళ్ళీ ఇక్కడ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్, మళ్ళీ ఫోటో వదిలేసి ఇంకో 2 ఫొటోస్. సో ఇక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ వరకు యాడ్ చేసి 19 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ సెకండ్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఈ ఫోటోని వదిలేసి ఇక్కడ 6 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఇక్కడ నుంచి కంటిన్యూగా పేస్ట్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు కంటిన్యూగా 1 బై 1 పేస్ట్ వేసుకుంటూ వెళ్ళండి. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సో ఇలా కంప్లీట్గా ఇక్కడ 9 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసాక ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ అయిపోయిందిగా. ఇప్పుడు థర్డ్ ఫోటో, ఈ 3వ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వరకు ఓపెన్ చేసి సో ఇప్పుడు దీనికి కూడా ఇక్కడ నుంచి యాడ్ చేసుకోవాలి. 2 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ లాగ్ ఫోటో దిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇలా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకో. సో ఈ ఫోటోని యాడ్ చేసుకోండి. సో 5 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో యాడ్ చేసి ఈ ఫొటోస్ ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వీటిని వదిలేసి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో 11 సెకండ్ 17 మిల్లీ సెకండ్ దగ్గర పేస్ట్, మళ్ళీ ఇక్కడ 12 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో ఇలా ఇప్పుడు ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో ఈ ఫోటో దిగా దీన్ని వదిలేసేయండి. మళ్ళీ ఇక్కడ నుంచి సేమ్ సో ఈ 17 సెకండ్ దగ్గర ఈ ఫోటోని యాడ్ చేసుకోండి. 18 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర మళ్ళీ 20 సెకండ్ ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి కంప్లీట్గా బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. ట్యాప్ చేసి కాపీ చేసుకోండి.
కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి సో ఇక్కడ మధ్యలో ఒక ఫోటో ఇప్పుడు వదిలేసాం కదా, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఉన్నదంటే టైమింగ్, సో ఇక్కడ 15 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి సో ఇప్పుడు కంటిన్యూగా వదిలేసేసి ఇక్కడ 20 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఈ ఫోటో పేస్ట్, మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో ఇలా ప్రతి దానికి పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు వచ్చేసేయండి. సో ఇక్కడ 25 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియో ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.